여러분 안녕하십니까? 오늘은 그 호랑이 띠가 밤에 태어나면 팔자가 세다, 이런 제목으로 강의를 드리겠습니다. 그 손님 중에서 출산 태기를 하러 오셔서 올해가 이민년 호랑이 띠의 해인데, 아이고 손녀가 호랑이 띠로 태어나서 팔자가 세면 어떻게 해요? 이렇게 질문을 하는 경우가 많습니다. 그래서 여기에 대해서 자세하게 설명을 드리겠습니다. 호랑이 띠가 밤에 태어나면 팔자가 세다. 호랑이라는 것은 밤에 활동을 하니까 일 많이 하고 고생한다, 이런 뜻으로 얘기하는 것 같은데, 그 띠로 얘기하는 것은 오랫동안 우리가 그 전통으로 내려오는 점을 칠 때 띠로 하는 겁니다. 그 점이라는 것은 여러분이 그 글자 그대로 점이 아닙니까? 맞아도 그만, 안 맞아도 그만, 그것이 점인데, 이 명리학이라는 것은 띠로 하는 게 아니고 일간, 생일날을 중심으로 해서 육친법으로 표출을 해서 어떤 오행이 있고 어떤 오행이 많고 적고 이런 것을 살펴서 상담하는 것이 명리학입니다. 띠라는 것은 오랜 전통으로 내려오는 풍습에 불과하죠. 그런데 범띠가, 호랑이 띠가 밤에 태어나면 더욱 팔자가 세다, 이렇게 말씀을 물어보는데, 범띠뿐만 아니고 소띠가 밤에 태어나면 그러면 일 안 하고 편하게 삽니까? 그런 원리하고 같은 거죠. 그래서 이 띠라는 것은 오래 전통으로 내려오는 점을 칠 때 사용한 것이다. 그래서 여러분 예컨대 무슨 띠가 결혼하면 맞아요 그러는데, 예를 들어서 올해 호랑이 띠 같으면 이 노옷을 삼합이니까 말띠하고 개띠가 좋죠. 그런데 이렇게 말씀을 드리면 적습니다. 말띠, 개띠를. 그 띠 하나 가지고 맞추어서 잤을 것 같으면 무슨 걱정입니까? 그런데 띠라는 것은 점을 칠 때 사용하기 때문에 여러분 무시하세요. 그래서 명리학이라는 것은 생일날을 중심으로 해서 거기에 육친법을 적용을 해가지고 계절을 또 적용하고 어떤 오행이 많고 적은가를 살피고 종합적으로 따져서 얘기를 하는 것입니다. 그래서 오랫동안 우리가 구전으로 내려오는 풍습 때문에 계속 그 머릿속에 그런 것을 심어 놓고 물어봅니다. 그래서 호랑이 띠로 태어난다고 해서 팔자가 센 것이 아니에요. 호랑이 띠로 태어나도 그 조화가 잘 이루어지면 건강하고 잘 살고 그렇죠. 그래서 그 호랑이 띠로 태어나서 밤에 태어나면 팔자가 세다? 절대 아닙니다. 여러분, 그런 것은 풍설이다. 우리가 구전으로 내려오는 점을 치는 데 있어서 계속 해왔던 거고, 지금도 그 무속인이나 그 철학관 한 사람도, 공부 안 한 사람도 그런 식으로 말하는 사람이 있습니다. 지금도 그렇게 통하니까, 믿은 사람이 있으니까 그렇게 말을 하는 건데, 실제로는 점을 치는 데 수단으로 사용할 뿐이지, 거기에 그 띠가, 무슨 띠가 밤에 태어나고 무슨 띠가 낮에 태어나고 이런 것은 상관성이 전혀 없어요. 전혀 없다는 것이에요. 여러분 아셨죠? 그래서 범띠가 밤에 태어나든 소띠가 밤에 태어나든 뱀띠가 낮에 태어나든 아무 상관성이 없습니다. 생일날을 중심으로 전체 균형을 보는 거예요. 예를 들어서 어떤 오행이 생일날을 중심으로 하는데 겨울철에 물로 태어났다. 근데 물이 굉장히 많다. 겨울철은 물이 활동하는 계절입니다. 물의 계절이죠. 그런데 겨울철에 물이 많으면 추워서 얼어붙으잖아요. 그런 걸 중심으로 해서 또 그 따뜻하게 해주는 기운이 있는가, 다른 오행이 상승을 해주는가, 이렇게 종합적으로 판단을 해서 상담하는 것이 명리학이에요. 그래서 무슨 띠가 언제 태어나고 무슨 띠하고 궁합이 맞고, 이것은 여러분 그 오랫동안 우리가 점을 쳐 오면서 사용했던 것이기 때문에 믿을 필요가 없고 믿어서도 안 됩니다. 그 기운의 영향력은 0.5%에도 해당이 안 돼요. 그래서 생일날을 중심으로 하는 것이 명리학이고, 학술로 상담하는 것이 올바른 그 상담이고 올바른 그 판단입니다. 그래서 오늘부터는 여러분이 생각하고 있는 그런 무슨 띠가 어쩌더라, 무슨 띠가 낮에 태어나니까 어쩌더라, 무슨 띠가 무슨 해에 태어나니까 팔자가 세더라, 이런 것은 우연히 그 해에 태어나서 그 사주가 강하고 인복이 없고 그렇게 태어난 사람들은 어떤 띠라도 상관이 없이 고생을 합니다. 그래서 띠와는 전혀 상관성이 없다.
올해 이민년이 이제 몇 달 안 남았습니다만은, 호랑이띠가 가지요. 내년에 그 이민, 개묘에서 토끼띠가 되는데, 토끼띠는 뭐 순하게 생각하지만, 토끼띠라도, 일간을 중심으로 사주 균형이 없고, 균형이 깨트러지고, 그러면 나쁜 겁니다. 그래서 전체 그 일간을 중심으로 균형을 보고 하기 때문에, 여러분 무슨 띠가 어쩌고 저쩌고, 이 얘기는 전혀 근거가 없다. 이런 말씀을 드리겠습니다. 그래서 앞으로도 몇 살 차이가 무슨 띠가 궁합이 맞아요. 이 말도 맞지 않는 말이에요. 띠 하나 가지고 맞춰서 잘 산다는 사람 저는 못 봤습니다. 그리고 옛날 우리 부모님들이 띠 다 맞춰서 결혼했습니다. 다 잘 살지 않았지 않아요. 그렇기 때문에 띠라는 거 무슨 띠가 어쩌고 저쩌고 무슨 띠가 밤에 태어나고 무슨 띠가 낮에 태어나고 전혀 근거 없습니다. 구전으로 우리가 풍설로 쭉 내려오는 그 전통에 불과했죠. 그래서 오늘부터는 여러분들 그런 거 믿지 마세요. 예, 오늘 또 즐거운 하루 되세요. 여러분 감사합니다.